మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. భూమి రహస్యపు ఆయుధం, అంతులేని బలం, అపార ఔషధం చాగ మొక్క అని చెప్పొచ్చు. దీనికి సంబంధించి మనం తెలుసుకుందాం. ఎందుకంటే ఈ చాగ మొక్కని చాలామంది స్నేక్ ప్లాంట్ తోటి ఐడెంటిఫై చేసుకుంటున్నారు, కానీ రెండింటికి వేరియేషన్ ఉంది. ఏదేమైనా స్నేక్ ప్లాంట్ తింటే అది యానిమల్స్కి ప్రమాదం అని, ఇది ఇంట్లో పెంచకూడదని మరొక వాదన కూడా, మరొక అపోహ కూడా ఉంది. అయితే వీటన్నిటికీ సంబంధించినటువంటి పూర్తి సమాచారం తెలుసుకుందాం. మెయిన్గా అసలు దీని ప్రత్యేకత ఏమిటి అనేది తెలుసుకోవాలి. అంటే ఈ చాగ మొక్క సంక్షిప్తంగా దీని గురించి తెలుసుకోవడం అనేది అవసరం. చాగ మొక్కని మన భారతదేశంలో సాధారణంగా ఇండియన్ బోస్ట్రింగ్ హంప్ అనేటువంటి పేరుతో పిలుస్తారు. అయితే స్నేక్ ప్లాంట్ ఇది దీనికి సిమిలారిటీ ఉంటుంది, కానీ రెండు వేరు వేరు. అసలు ఈ చాగ మొక్క శాస్త్రీయ నామం ఏమిటి అంటే సాన్సివేరియా రాక్స్బర్గియానా. అయితే ఈ మధ్య మళ్ళీ కొంచెం వేరియేషన్ వచ్చింది. ఆధునిక వృక్షశాస్త్ర వర్గీకరణలో ఈ మొక్కను ప్రస్తుతం డ్రాసియానా రాక్స్బర్గియానా అనేటువంటి పేరుతో పిలుస్తున్నారు. ఇది ఆస్పరాగేసి కుటుంబానికి సంబంధించింది. ఈ మొక్కని సంస్కృతంలో మూర్వా అంటారు. తెలుగులో మీకు తెలిసిందే చాగ అని, చెమడకడ నార అని ఇలాంటి పేర్లతోటి పిలుస్తారు. అయితే చాలామందికి ఒక డౌట్ వస్తూ ఉంటుంది, ఇది ఎక్కడ దొరుకుతుంది, దీన్ని ఎలా ఐడెంటిఫై చేయాలి అనేది. మామూలుగా ఈ మొక్క పశ్చిమ దక్షిణ భారతదేశంలో ఉండేటువంటి డ్రై ల్యాండ్స్ ఉంటాయి కదా, శుష్క ప్రాంతాలు, దీనికి స్థానికమైంది. దీని ప్రత్యేకత ఏమిటంటే దీనికి కాండం ఉండదు. అంటే కాండం లేని బహువార్షికపు పొద, అంటే ఏళ్ల తరబడి మనకి లభిస్తూ ఉంటుంది. దీని ఇంకొక ప్రత్యేకత ఏంటంటే ఇది భూగర్భ రైజోములను కలిగి ఉంటుంది. అలాగే ఆకులు పెక్యులర్గా ఉంటాయి, గుత్తులు గుత్తులుగా నేరుగా నేల నుంచి అలా పెరుగుతాయి. చాగ మొక్క ముఖ్యంగా రాతి పగుళ్లలో, అలాగే డ్రైగా ఉండేటటువంటి ఆకురాల్చే అడవుల అడుగు భాగంలో గుత్తులు గుత్తులుగా సమూహాలుగా చాలా విస్తృతంగా ఈ మొక్క పెరుగుతుంది. ఇది సముద్ర మట్టం నుంచి సుమారుగా 1400 మీటర్ల ఎత్తు వరకు ఉండేటువంటి కొండ ప్రాంతాల వాలులలో కూడా ఇది బాగా కనిపిస్తుంది. మైదాన ప్రాంతాలలో కూడా ఈ పొదలుగా ఉండేటువంటి అడవులు ఉంటాయి కదా, మరీ కారు అడవుల్లాగా కాకుండా పొదలుగా ఉండేటువంటి అడవుల్లో కూడా దీని విస్తరణ మనకి కనిపిస్తుంది. అయితే మరి ఎక్స్టర్నల్గా భౌతిక లక్షణాలు ఏమిటి అనేది తెలుసుకోవాలి. చూడండి, చాగ మొక్క ఆకులు గట్టిగా, పొడవుగా, ఒక కత్తి ఆకారంలో లేకపోతే స్థూపాకారంలో ఉంటాయి. ఈ ఆకుల దృఢమైనటువంటి స్వభావం కారణంగానే దీనికి స్ట్రింగ్ గమనించండి, బోస్ట్రింగ్ హెంప్ అనేటువంటి పేరు ఉంది. అంటే విల్లుకి కడతారే ఆ నార, ఆ విల్లుకి కట్టేటటువంటి ఆ తాడుకు ఉపయోగించే నార అనే అర్థంతో దీన్ని వాడతారు అనే పేరు దీనికి వచ్చింది. ఈ మొక్కలో పువ్వులు సాధారణంగా ఆకుపచ్చ, తెలుపు రంగులో ఉంటాయి. ఇవి ఒక పొడవైనటువంటి మధ్య భాగం పైన గుత్తులుగా పోస్తాయి. ఆయుర్వేద సాంప్రదాయంలో దీని ఆకుల్ని వేలాది సంవత్సరాలుగా ఔషధాల తయారీలో వాడుతూనే ఉన్నాం. అయితే వీటి ఔషధ ప్రయోగ రహస్యాలు మీరు తెలుసుకుంటే ఆశ్చర్యపోతారు. చాగ మొక్కని ఆయుర్వేదంలో చెప్పుకున్నాం కదా, మూర్వా అని పిలుస్తాం. దీన్ని వేర్లు అలాగే ఆకుల్ని అనేక ఆరోగ్య సమస్యలకి వాడవచ్చు. వీటిని వరుసగా మనం తెలుసుకుందాం. శ్వాసకోశ సమస్యలు చాలామందిని ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాంటి వాటికి ప్రివెంటివ్గా ఇది పనిచేస్తుంది. దీర్ఘకాలపు దగ్గు, బ్రాంకైటిస్ లాంటి శ్వాసకోశ సమస్యలతో బాధపడేవాళ్ళు చాగవేరు చూర్ణం అంటే పొడిని 2 నుంచి 6 గ్రాముల మోతాదుగా తేనెతో కలిపి రోజుకి 2 సార్లు తీసుకోవాలి. లేదా ఈ తాజా వేళ్లతో తయారు చేసిన కషాయాన్ని 10 నుంచి 30 మిల్లీలీటర్ల మోతాదుగా ఉదయం సాయంత్రం తీసుకోవచ్చు. ఈ ప్రక్రియ మొక్కలో ఉండేటటువంటి ఆ సపోనిన్ గ్లైకోజైడ్స్ ద్వారా కఫాన్ని కరిగించేదిగా పనిచేస్తూ శ్వాస మార్గాన్ని శుభ్రం చేస్తుంది. ఇంకొక అమేజింగ్ విషయం, నొప్పి వాపును తగ్గించడం కూడా దీని విధి. కీళ్ళ నొప్పులు అంటే రుమాటిజం లేదా శరీరంలో వాపులకి తాజా ఆకుల్ని పేస్ట్ లాగా నూరి ఆ లేపనం వస్తుంది కదా, దాన్ని నేరుగా ప్రభావిత ప్రాంతాలలో వేయాలి. అంతర్గత వాపుల ఉపశమనం కోసం 2 నుంచి 6 గ్రాముల వేరు పొడిని రోజుకి ఒకసారి ఇంటర్నల్గా తీసుకోవచ్చు. దీంట్లో ఉండేటువంటి ఫ్లావనాయిడ్స్, టానిన్స్ లాంటి బలమైన యాంటీ ఇన్ఫ్లమేటరీ సమ్మేళనాలు నొప్పిని కలిగించేటటువంటి రసాయనాల మధ్యవర్తుల్ని అడ్డుకోవటం ద్వారా నొప్పి వాపుని చాలా ఎఫెక్టివ్గా తగ్గిస్తాయి. ఇక చెవికి సంబంధించినటువంటి ఆటాలజియాస్, చెవి బాధలు చాలామంది ఇబ్బంది పెడుతూ ఉంటాయి.
చెవి నొప్పి అంటే ఇయర్ ఏక్ ఉన్నప్పుడు సుమారుగా 10 గ్రాముల తాజా ఆకుల్ని దంచి రసం తీయాలి. ఈ రసాన్ని గోరువెచ్చగా చేసి ఎక్కడైతే ఎఫెక్టెడ్ ఇయర్ ఉందో ఆ బాధిత చెవిలో 2 చుక్కలు గోరువెచ్చగా ఉన్నప్పుడు వేయాలి. దీంతో రిలీఫ్ పొందొచ్చు. ఈ చాగ సారం యాంటీమైక్రోబియల్ లక్షణాలను కలిగి ఉంటుంది. దీని ద్వారా చెవి సంక్రమణ అంటే ఇన్ఫెక్షన్ తగ్గించి నొప్పి నుంచి త్వరగా రిలీఫ్ని ఇస్తుంది. ఇక ధాతుగతంగా ఒక టానిక్ లాగా ఇది పనిచేస్తుంది. జ్వరాన్ని కూడా నివారిస్తుంది. సాధారణ బలహీనతను తగ్గిస్తూ శరీరానికి జీవ కళని అందించేటటువంటి ఒక టానిక్ లక్షణం దీని వేరులో ఉంది. దీనికోసం ఒక 2 నుంచి 5 గ్రాముల చాగవేరు పొడిని రోజు ఉదయం గోరువెచ్చని నీళ్ళతో తీసుకోవాలి. జ్వరం, రక్తస్రావం, ఇంకా మూల వ్యాధులు అంటే పైల్స్ అంటే హిమరాయిడ్స్ ఇలాంటివి ఉన్నప్పుడు 10 నుంచి 30 మిల్లీలీటర్ల వేరు కషాయాన్ని రోజుకి 2 సార్లు తీసుకోవటం ద్వారా దీంట్లో ఉండేటువంటి యాంటాక్సిడెంట్ చర్యలు వేగంగా కోలుకోవటానికి సహాయపడతాయి. దీనికి సంబంధించి బోల్డన్ని అధ్యయనాలు జరిగాయి. వీటిని తెలుసుకుంటే మీరు ఆశ్చర్యపోతారు. చాగ మొక్కని సాంప్రదాయ ఔషధంగా మాత్రమే కాకుండా అనేక ఇతర పారిశ్రామిక పర్యావరణ ప్రయోజనాల కోసం కూడా ఉపయోగిస్తున్నారు. ఆధునిక పరిశోధనలు ఈ మొక్కలో ఉండేటటువంటి ఫైటోకెమికల్స్ తాలూకా శక్తిని రీకన్ఫర్మ్ చేస్తున్నాయి, ధృవీకరిస్తున్నాయి. ఒక ముక్కలో చెప్పాలంటే ఈ చాగ శక్తికి మూలం ఏమిటి అంటే ఆ ఫైటోకెమికల్సే, వాటి పాత్రే. చాగ మొక్క విస్తృత ఔషధ చర్యకు కారణం దాంట్లో ఉండేటువంటి ప్రత్యేకమైన రసాయన సమ్మేళనాలు. దీని ఆకుల్లో అలాగే రైజోముల్లో ప్రధానంగా సపోనిన్స్, ఫ్లావనాయిడ్స్, ఆల్కలాయిడ్స్, గ్లైకోజైడ్స్, స్టిరాయిడ్స్ ఇలాంటి ద్వితీయ జీవక్రియలు అంటే సెకండరీ ఎఫెక్ట్స్ అన్నీ కూడా దీంట్లో ఉన్నాయి. ప్రధానంగా యాంటాక్సిడెంట్ సామర్థ్యం దీనికి అపారం. ఈ మొక్కలో ఉండేటువంటి ఫ్లావనాయిడ్స్ ఫినోలిక్ సమ్మేళనాలు బలమైనటువంటి యాంటాక్సిడెంట్ చర్యని కలిగి ఉంటాయి. ఇవి ఆ ఫ్రీ రాడికల్స్ అనేటటువంటి హానికర రసాయనాలను తటస్థీకరిస్తూ కణజాలం ఆక్సీకరణ ఒత్తిడికి గురికాకుండా రక్షిస్తాయి. ఈ కణ రక్షణ చర్య అనేక దీర్ఘకాలపు వ్యాధుల నివారణకి కీలకం. ఇంకొక అమేజింగ్ విషయం, క్యాన్సర్ నిరోధక యాంటీ ట్యూమర్ ప్రభావం కూడా దీనికి ఉంది. చాగ రైజోమ్ అంటే భూగర్భ కాండం తాలూకు సారం యాంటీ ట్యూమర్ లక్షణాన్ని ప్రదర్శించినట్టుగా పరిశోధనలలో తేలింది. దీంట్లో ఉండేటటువంటి ఆ కాంబోయిడనాల్ అనేటటువంటి ఒక అరుదైన హోమో ఐసోఫ్లావనాయిడ్ సమ్మేళనం ఉంటుంది. ఈ రసాయనం ద్వారానే అసాధారణ కణాల పెరుగుదలని నిరోధించే శక్తి వస్తుందని శాస్త్రీయ వర్గాలు అనుకుంటున్నాయి. ఈ కణ రక్షణ పెరగటం అలాగే అంతర్గత యాంటాక్సిడెంట్ యంత్రాంగాన్ని మెరుగుపరచడం ద్వారా ఇది ఇలాంటి ఈ యాంటీ క్యాన్సర్ ప్రభావాన్ని చూపిస్తుంది. ఇక సూక్ష్మజీవుల నిరోధకంగా కూడా ఇది పనిచేస్తుంది. వేర్లు, రైజోముల నుంచి తీసినటువంటి సారం విస్తృతమైన శ్రేణిలో బ్యాక్టీరియా అంటే బ్రాడ్ స్పెక్ట్రమ్ యాంటీ బ్యాక్టీరియల్ యాక్టివిటీని అలాగే ఫంగస్కి వ్యతిరేకమైనటువంటి స్వభావాన్ని కూడా చూపించినట్టుగా అంటే యాంటీమైక్రోబియల్ చర్యని కూడా ప్రదర్శించినట్టుగా తేలింది. ఈ లక్షణం ఇన్ఫెక్షను అంటే సంక్రమణను నివారించడానికి తగ్గించడానికి సహాయపడింది. ఇక ఇదే సందర్భంగా ఈ ముఖ్యమైన రసాయన సమ్మేళనాలు వాటి చర్యలు మీరు తీసుకుంటే అప్పుడు దీన్ని రీకన్ఫర్మ్ చేయగలుగుతారు. ప్రధానంగా ఈ ప్రధాన రసాయన సమ్మేళనం అలాగే శాస్త్రీయ చర్య, ఆరోగ్య ప్రయోజనం వీటిని మీరు తెలుసుకోవాల్సి ఉంటుంది. సపోనిన్స్, గ్లైకోజైడ్స్ అనుకున్నాం కదా, ఇవి అనాల్జిక్ ఎక్స్పెక్టోరెంట్ యాక్షన్ ఉంటుంది. అంటే నొప్పి నివారణగా, శ్వాస మార్గాన్ని శుభ్రపరిచేదిగా పనిచేస్తాయి. అలాగే ఈ ఫ్లావనాయిడ్స్, ఫినాల్స్ అనుకున్నాం కదా, ఇవి యాంటాక్సిడెంట్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలను కలిగి ఉంటాయి. అంటే కణ రక్షణ అలాగే వాపును తగ్గించడం వీటి విధి. ఇక ఆల్కలాయిడ్స్, స్టెరాయిడ్స్ ఉంటాయి వీటిలో. ఇవి యాంటీమైక్రోబియల్గా, యాంటీబయాటిక్గా పనిచేస్తూ సూక్ష్మజీవుల సంక్రమణను నిరోధించడం, జ్వరాన్ని తగ్గించడం లాంటివి దీని ప్రధాన విధుల కింద ఉంటాయి. అంటే ఈ శాస్త్రీయ చర్యలు కానీ ఇవన్నీ కూడా ఈ మధ్య సాక్ష్యాధారాలతో సహా రుజువైనాయి. ప్రధానంగా వీటి ఆరోగ్య ప్రయోజనాలు అనేక రకాలుగా ఇప్పుడు మనం చెప్పుకున్నట్టుగా ఉంటాయి. అయితే అసలైన విషయం మరొకటి ఉంది. నార ఉత్పత్తి, గృహాలంకరణ కోసం కూడా దీన్ని వాడుకోవచ్చు. చాగ మొక్కని దాని ఆకుల్లో ఉండేటువంటి బలమైన నార అంటే ఫైబర్ కోసం ఆ చారిత్రక కాలం నుంచి సాగు చేస్తున్నారు. ఈ మొక్క ఆకుల నుంచి తీసినటువంటి నార చాలా దృఢంగా ఉంటుంది. అందుకే దీనికి ఇంతకుముందు చెప్పుకున్నట్టుగా బోస్ట్రింగ్ హెంప్ అనేటువంటి పేరు వచ్చింది. అంటే ఈ నారని ఉపయోగించి తాళ్ళు, పట్టీలు, ఆఖరికి బస్తాలు కూడా తయారు చేస్తారు.
నార ఉత్పత్తికి వాణిజ్యపరంగా మామూలుగా సిసల్ సింథటిక్ ఉత్పత్తుల నుంచి ఆ పోటీ ఉన్నప్పటికీ కూడా స్థానిక అవసరాల కోసం త్యాగ నార ఇప్పటికీ కూడా ఒక ముఖ్యమైన వనరు కింద ఉంది. దీన్ని సులభమైనటువంటి పెరుగుదల, అలాగే ఈజీ మెయింటెనెన్సు, దృఢమైన ఆకర్షణీయమైనటువంటి ఆకుల నిర్మాణం వల్ల ఈ త్యాగ మొక్కని ప్రపంచవ్యాప్తంగా అలంకరణ మొక్కగా ఒక ఆర్నమెంటల్ ప్లాంట్ కింద కూడా పెంచుతున్నారు. దీన్ని ఇంటి లోపల కుండీల్లో ఉంచడం చాలా సులభం. అయితే ఇది కాదు, అసలు బోనస్ పాయింట్ మీకు ఒకటి చెప్పాలి. గాలిని శుద్ధి చేసేటువంటి సామర్థ్యం దీనికి ఉంది. త్యాగ మొక్కలు ముఖ్యంగా దాని జాతికే సంబంధించినటువంటి స్నేక్ ప్లాంట్స్ గాలిని శుద్ధి చేసి ప్రత్యేక లక్షణాన్ని కలిగి ఉంటాయి. అంటే ఇలాగ ఇండోర్ అట్మాస్ఫియర్ని క్లీన్ చేసే గొప్ప లక్షణం దీనికి ఉంది. ఇందుకే ఇది ప్రసిద్ధి చెందింది. ఆఖరికి మీకు ఒక విషయం చెప్పాలి. అంతరిక్ష కేంద్రాలలో గాలిని శుద్ధి చేసే పద్ధతులపైన నాసా నిర్వహించినటువంటి పరిశోధనలలో ఈ మొక్కలు గాలిలో ఉండేటువంటి విష పదార్థాలను సమర్థవంతంగా తొలగిస్తాయి అని ఐడెంటిఫై చేశారు. మెయిన్గా ఈ మొక్కలు ఫార్మాల్డిహైడ్, అలాగే జైలీన్, అలాగే టోలుయన్ ఇలాంటి అస్థిర కార్బన సమ్మేళనాన్ని అంటే విఓసిస్ అంటారు, గాలి నుంచి తొలగించడంలో సహాయపడతాయి. ఈ విషవాయువులు సాధారణంగా ఇళ్లలో ఉండేటువంటి పెయింట్స్, అలాగే గ్లూస్ అంటే గమ్స్ లాంటివి, ఫర్నిచర్ నుంచి ఇవి విడుదలవుతూ ఉంటాయి. త్యాగ మొక్క ఏం చేస్తుంది? ఈ విష పదార్థాన్ని గ్రహించేసి గాలి నాణ్యతని మెరుగుపరుస్తుంది. ఇది అమేజింగ్ కదా. ఇక అన్నిటికీ మించి ఇంకొక స్టన్ అయ్యేటటువంటి నిజం మీకు చెప్పాలి. మామూలుగా చెట్లు ఏం చేస్తాయి? రాత్రిపూట కార్బన్ డైఆక్సైడ్ విడుదల చేస్తాయి అనుకుంటాం కదా, కానీ ఇది రాత్రిపూట ఆక్సిజన్ ఉత్పత్తి చేస్తుంది. అది దీని ప్రత్యేకత. త్యాగ మొక్క అతి ముఖ్యమైనటువంటి పర్యావరణ ప్రయోజనం ఏంటంటే ఇది రాత్రిపూట కార్బన్ డైఆక్సైడ్ని గ్రహించేసి ఆక్సిజన్ని విడుదల చేస్తుంది. దీనికి కారణం ఏమిటి అంటే దీంట్లో ఉండేటువంటి ప్రత్యేక మెటబాలిజం, దాన్ని క్రత్స్లేసియస్ యాసిడ్ మెటబాలిజం అనేటువంటి పేరుతో పిలుస్తారు. ఈ ప్రత్యేక కిరణజన్య సంయోగ క్రియా విధానం దీనికి ఒక ప్రత్యేకతని ఆపాదించింది. ఈ ప్రత్యేక లక్షణం వల్ల ఈ త్యాగ మొక్కని పడగదుల్లో లేదా వెంటిలేషన్ తక్కువగా ఉండేటువంటి కార్యాలయాలలో పెంచడం వల్ల గాలిని శుభ్రంగా ఉంచుకోవచ్చు. ఇది ద బెస్ట్ అంటే ఇండోర్ అట్మాస్ఫియర్ని క్లీన్గా ఉంచేటువంటి వాటిలో ది బెస్ట్ కింద దీన్ని కన్సిడర్ చేస్తున్నారు. త్యాగ మొక్క సాంప్రదాయ పరంగా ఈ వైద్యానికి అలాగే పర్యావరణ శుద్ధికి దోహదపడేటువంటి బహుముఖ ప్రయోజనాలు ఉండేటువంటి అద్భుతమైన మొక్క అని చెప్పొచ్చు. కాబట్టి ఇలాంటి ఈ మొక్కలకు సంబంధించినటువంటి వివరాలని అలాగే వాటి యూజెస్ని, మెడికల్ యూజెస్, జనరల్ యూజెస్ని ఈ కార్యక్రమాల సిరీస్లో మనం వివరంగా తెలుసుకుంటున్నాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్, 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బి పాజిటివ్, కీప్ స్మైలింగ్. లవ్ యూ ఆల్. శుభం.